എനിക്കിതുവരെ ഈ ഹോം എന്ന് പറയുന്ന ഒരു ഫീൽ കിട്ടിയിട്ടില്ല. എപ്പോഴും എന്തിനോ വേണ്ടി ഓടിക്കൊണ്ടിരിക്കുന്ന എന്നെപ്പോലൊരാൾക്ക് ഹോം എന്ന് പറയുന്ന ഒരു സ്വപ്നം പോലെയാണ്. സ്വപ്നത്തിൽ നമ്മൾ കൂടുതൽ നേരം നിൽക്കില്ലല്ലോ. ടീനേജർ ആയിരുന്നപ്പോഴാണ് പഠിക്കാൻ വേണ്ടി വീട് ഇട്ടത്. പിന്നെ കുറേ അപ്പാർട്ട്മെൻറ്റ്സ്, വേറെ വേറെ സിറ്റീസ്. അങ്ങനെ കഴിഞ്ഞ വർഷം ഞാൻ ഇവിടെ എത്തി, പ്രസ്റ്റൺ, ഇംഗ്ലണ്ടിലെ ഒരു ചെറിയ ടൗൺ. വേറെ ഒരു നാട്ടിലേക്ക് മാറുന്നത് എനിക്ക് പേടിയായിരുന്നു എന്നല്ല, പക്ഷേ അവിടെ ഒരു ഹോം ഉണ്ടാക്കിയെടുക്കാൻ നല്ല പാടായിരുന്നു. നമ്മൾ നമ്മുടെ സ്പേസിൽ എത്രമാത്രം റിലാക്സ്ഡ് ആണ് എന്നതിനെ ഓർത്തിരിക്കും ഹോം എന്ന ഫീൽ എന്നാണ് എനിക്ക് തോന്നുന്നത്. എൻ്റെ ബ്രേക്ക് ഡൗൺസും സങ്കടങ്ങളും എല്ലാം ഈ സ്ഥലം കണ്ടിട്ടുണ്ട്. പക്ഷെ ഇപ്പോൾ തിരിച്ചു നോക്കുമ്പോൾ ഇറ്റ് വാസ് ഫൺ. ഞാനിവിടെ കൂടുതൽ കംഫർട്ടബിൾ ആയപ്പോൾ ഐ ലെഫ്റ്റ് ദിസ് പ്ലേസ്. ട്രെയിൻ ഇനി നിർത്തില്ല. ആ സ്ഥലം എത്ര ബ്യൂട്ടിഫുൾ ആയിരുന്നു എന്ന് ഈ സീറ്റിലിരിക്കുമ്പോഴാണ് ഈ മനസ്സിലാകുന്നത്. പീസ് ഓഫ് മൈ ഹാർട്ട് ഈസ് സ്റ്റിൽ ഹിഡൻ സംവെയർ ഇൻ ദോസ് വുഡ്സ്. എൻ്റെ ഹൃദയത്തിൻ്റെ ഒരു ചെറിയ പീസ് ആ കാടുകളിൽ എവിടെയോ ഞാൻ മറന്നു വെച്ചിട്ടുണ്ട്. And I can still see myself there. I almost reached London. People dream about living here. പക്ഷെ എൻ്റെ മനസ്സിപ്പോഴും വേറെ എവിടെയോ ആണ്. Somewhere far, far north. So this is what we are having for breakfast. So journey is gonna start now. We're gonna climb Ben Nevis and it's gonna take around 3 hours 45 minutes approx. The weather is it's not good, but I hope we can make it. And it's really cold. You can see the sun is about to come out. And it's not that cold right now. The scenery is so beautiful, it's so nice, and I hope everything goes well.
quite mesmerizing when some migrating birds fly thousands of kilometers across the globe. They stop once in a while and continue their journey. But why do they still decide to fly? Can't they just stop and call it their home? സ്കോട്ട്ലൻഡിനൊരു പ്രത്യേക മാജിക് ഉണ്ട് സിറ്റിയിൽ പോലും. ആൻഡ് ദ മോസ്റ്റ് ഇൻട്രസ്റ്റിംഗ് പാർട്ട് ഈസ് ദാറ്റ് ഈ മലനിരകളുടെ തൊട്ട് താഴെയാണ് സിറ്റി. But destiny is already written. London. I'm a soldier, motherfucker, and I put that on my mama and them. Heard them talking reckless, they don't really want a problem then. Tell them wakey, wakey when I drop another bomb again. Blessing holy water, but be sinking when it's time to swim. Finish with the trauma, bring the dollars in. I just left the streets, but still the women say they proud of him. ഇവിടെയെല്ലാം ഫാസ്റ്റാണ്, എല്ലാവരും ഫാസ്റ്റാണ്. കുറച്ച് കഴിയുമ്പോൾ നമ്മളും ആ സ്പീഡിലേക്ക്. Still be reppin' roast. I ain't known to come up little. I'm a professional. Walk into the building, do my shit, and grab a check and go. Setback hella scars, but a still exceptional. Whoa, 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 whoa. Who gon' tell him no? How you supposed to win when it's melanin? ഈ സിറ്റി എനിക്കായിട്ട് എന്താ വെച്ചിരിക്കുന്നത് എന്ന് എനിക്കറിയില്ല. ഹോം എന്ന ആ ഫീൽഡിൻ്റെ തൊട്ട് അടുത്ത് ഞാനിപ്പോൾ പക്ഷെ എന്ത് പറയാം, ഐ ആം സ്റ്റിൽ എ മൈഗ്രേറ്റിംഗ് ബേർഡ്.